ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އެހުންތެރިންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފަޖުރު ތަރި މި ސިލްސިލާއަކީ މި ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ އަދި ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ސުންނަތުން ސާބިތުވެފައިވާ އެކިއެކި ކަންކަމާ އަދި ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކާ މެދު ބަލާލާ، އެ ކަންކަމުން ލިބެންޖެހޭ ފިލާވަޅުތަކާ މެދު ވިސްނުމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދިނުމުގެ މަޤްޞަދުގަ ތައްޔާރުކުރާ ސިލްސިލާއެއް. މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. އަޅުގަނޑުމެންނަށް މިތާގަ ފާހަގަކޮށްލަން ޖެހޭ އެހެން ކަމެއް ވެސް އެބަ. އަޅުގަނޑުމެންގެ މި ވާހަކަތަކުގެ ތެރެއަށް ވިސްނާ ބަލާލާއިރުގަ ނޫޙުގެފާނުގެ ޠޫފާނަކީ އަޅުގަނޑުމެންނަށް އޭގަ ވަރަށް ގިނަގުނަ ޢިބްރަތްތައް ވެސް އެކުލެވޭ ހާދިސާއެއް. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދޭން ތިބޭ މީހުންގެ ނަސޭހަތުގެ ބަސް އަޅުގަނޑުމެން ޤަބޫލު ކުރުން. އޭގެ އިތުރަށް މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވާފިޔާ ވަރަށް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެކަމެއް ވެގެންދާ ގޮތް އަޅުގަނޑުމެންނަށް އަންގާލަދޭ މި ޠޫފާނުގެ ތެރޭގަ. ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން ވެއްޖިއްޔާ، މި ޠޫފާނުގަ މުޅި ދުނިޔޭގެ ހުރިހާ ބިމެއް ހަލާކުވެގެން ދިޔަ ކަމަށް ރިވާޔަތްތަކުގަ އަންނަނީ. ހަމައެކަނި އެ ނާކޮޅު އެކަންޏެއް ހަލާކުވެގެން ނުދާ އެއްޗެއް ގޮތުގަ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ އޮތީ. ނުވަތަ ނާކޮޅާ ނާކޮޅުގަ ހިމެނުނު ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރެއްވި. މި ބަހަށް އަޅުގަނޑުމެން ވިސްނާލާފިއްޔާ މިއިން އެނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަން ލިބިއްޖެ ފަރާތަކީ އެއީ އެހެން އެއްވެސް ފަރާތަކުން އެ ފަރާތަކަށް ގެއްލުމެއް ފޯރުކޮށް ނުދެވޭނެ ފަރާތެއްކަން. އެހެންވީމަ، ނޫޙުގެފާނުގެ މި ޤިއްޞަ ނުވަތަ މި ވާހަކައިން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތަކީ، އިންސާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިމާޔަތް ލިބުން އެއީ ވަރަށް ބޮޑު ނަސީބެކޭ. މި ނަސީބު އަޅުގަނޑުމެން ހޯދުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން މުސްލިމުން ގޮތުގަ ތިބި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މި ނަސީބާ މެދުގަ އެއްވެސް ހާލެއްގަ އުއްމީދުވެސް ކަނޑާލައެއް ނުވާނެ. މި ނަސީބު ހޯދުމަށްޓަކާ އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ. އާދެ، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، އަދި ޚާއްޞަކޮށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ނުކިޔަމަންތެރިވާ މީހުންނަށް އެކަލާނގެ ޤުދުރަތްތެރިކަމުން އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ކުރެއްވުމުގެ ކުޅަދުންވަންތަކަން އެކަލާނގެ ލިބިވޮޑިގެންވާކަން. ދެން މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ފެން ބޮޑުވެގެން ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންތައް ހަލާކުވެގެން ދިޔުމާ އެކީގަ އެ ނާކޮޅުގަ ތިބި މީހުންނާ ނޫޙުގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ހުރިހާ ކަމަކުން ސަލާމަތް ކުރައްވާފަ. އަދި އެމީހުންނަކީ ފަހުން މި ދުނިޔެއަށް އަންނަން ތިބި މީހުންނަށް އާޔަތެއް ގޮތުގަ ވަނީ ލައްވާފަ. އެކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ، فكذبوه فأنجيناه ومن معه في الفلك وجعلناهم خلائف وأغرقنا الذين كذبوا بآياتنا فانظر كيف كان عاقبة المنذرين. މި އާޔަތުގެ މާނަޔަކީ، ދެން އެބައިމީހުން އެކަލޭގެފާނު ދޮގުކުރިއޭ. ދެން އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަރިހުގަ ނާކޮޅުގަވާ އެންމެން ތިމަން ސުވާމީން ނުވަތަ ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރެއްވީމޭ. އަދި އޭގެ ފަހުން ބިމުގަ އުޅޭނެ ބައެއް ކަމުގަ އެމީހުން ލެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުރި މީހުން ތިމަން ރަސްކަލާނގެ ޣަރަޤު ކުރެއްވީމޭ. ރަސޫލުން އިންޒާރު ކުރެއްވުމަށް ފަހު އީމާން ނުވުމުން އެ އިންޒާރު ކުރެވުނު މީހުންގެ ކަންތައް ނިމިދިޔަ ގޮތް ނުވަތަ ނިމިގެން ދިޔަ ގޮތް ދެކެވަޑައިގަންނަވާށޭ. އެހެންވެ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްޞީލުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައެވެ. އެކަލާނގެ ރަސޫލުން އަންގަވާ އެންގުންތަކަށް ޢަމަލު ނުކުރާ މީހުންނާ މެދު އެކަލާނގެ ކަންތައް ކުރައްވާ ގޮތުގެ ވާހަކަ. ޝޭޚް އިބްރާހިމް އަޙްމަދު. ދެން މި ޠޫފާނުގަ އިނގޭތޯ މި ފެން ބޮޑުވެގެން ދިޔަ ކަމަށް ރިވާޔަތްތަކުގަ މި އަންނަނީ، ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ފަރުބަދަތަކަށް ވުރެ 15 ވަރަކަށް މުށް މައްޗަށް ފެން ބޮޑުވެގެން ދިޔަ ކަމަށް، އޭގެ ފަހަތުން މި މުޅި ބިން ފޮރުވިގެން ދިޔަ ކަމަށް، އެއާ ގުޅިގެން ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ހުރިހާ އެއްޗެއް ނެތިވެ ފަނާވެގެން ދިޔަ ކަމަށް، ބިން ފެނުން ފުރިގެން ދިޔަ ކަމަށް، ޠޫފާން އައިސް ނަވަށް ހަމައެކަނި ސަވާރުވެގެން ތިބި މީހުން ނުވަތަ ނަވުގަ އެ ނޫޙުގެފާނުގެ އަރިހުގަ އޮތް ބަޔަކާ އެކަލޭގެފާނު އަރިހުގަ ވި އެއްޗެއް ފިޔަވާ އެހެން ހުރިހާ އެއްޗެއް ހަލާކުވެ ނެތިގެން ދިޔައީ. އެހެންވެގެންނޭ ހަގީގަތުގަ ނޫޙުގެފާނަށް މި އިންސާނުންގެ ދެވަނަ ބައްޕައޭ މި ކިޔަން ޖެހެނީ. އަޅުގަނޑުމެންގެ މި ފުރަތަމަ ބައްޕައެއް ގޮތުގަ ނުވަތަ އިންސާނީ ނަސްލުގެ ފެށުމެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލަނީ އާދަމް ޢަލައިހިއްސަލާމް. އެކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުން ވެސް އޮތީ އަޅުގަނޑުމެން އަންގަވާ ދެއްވާފަ. އަޅުގަނޑުމެންގެ ހަމަހަމަކަމާ، އަޅުގަނޑުމެންގެ އިންސާނުންގެ އިންސާންވަންތަކަން ބަޔާންކޮށްދިނުން ގޮތުން، ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، "كلكم لآدم وآدم من تراب." އެހެންވީމަ، މި ތިޔަބައިމީހުން ހުރިހާ މި ބޭކަލުންނަކީ ވެސް އާދަމްގެ ދަރީންނޭ، ނުވަތަ އެންމެހާ އިންސާނުންނަކީ އާދަމްގެ ދަރީންނޭ، އާދަމްގެފާނު ހެއްދެވުނީ މަށީންނޭ ނުވަތަ ވެލީންނޭ ވެސް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އެހެންވީމަ، މީން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ނޫޙު ޢަލައިހިއްސަލާމަކީ މި އިންސާނުންގެ ދެވަނަ ބައްޕައެއް. ދެން ނޫޙުގެފާނުގެ މި ޠޫފާނަށް ފަހުގަ ﷲގެ އަމުރުފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތީން މި ބަޔަކު ސަލާމަތްވެގެން ދިޔަކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين." އަދި ﷲގެ އަމުރުފުޅަށް އެންގެވުނޭ، އޭ ބިމާއޭ، ތިޔަ ބިމުގެ ފެންގަނޑު ދިރުވާލާށޭ. އަދި އޭ އުޑާއޭ، ވެހުން ހުއްޓާލާށޭ. މާނައަކީ ﷲގެ އަމުރުފުޅަށް ވާރޭ ވެހުން ހުއްޓާލާށޭ. ދެން ފެންގަނޑު ހިނދެމުން، ހިނދެމުން، ހިނދެމުން ގޮސް ހިނދިއްޖެ. އަދި ﷲގެ އަމުރުފުޅު ނިޔާވެ ނިމިއްޖެ. އަދި ޖޫދީ ފަރުބަދައިގެ މައްޗަށް އެ ނާކޮޅު ބީހި ހަމަޖެހިއްޖެ. އަދި އެންގެވުނޭ އަނިޔާވެރިންނަށް ހަލާކާ ނެތިދިޔުން ހުއްޓޭ. ދެން މި ޖޫދީ ފަރުބަދައާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަގީގަތުގަ މި ވަރަށް ގިނަ ރިވާޔަތްތައް ހުރި ކަމެއް. ޖޫދީ ފަރުބަދައާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، މި ޖޫދީ ފަރުބަދަ ވަނީ ޢިރާޤުގަ ކަމަށް. އަނެއްބައި ބޭކަލުންގެ ރިވާޔަތްތަކުގަ އާދޭ ޖޫދީ ފަރުބަދަ ހުންނަނީ މައްކާގަ ކަމަށް. އެކަމަކު، ތާރީޚު ޢިލްމުވެރިންނާ އާސާރު ޢިލްމުވެރިންގެ ރިވާޔަތްތަކުން މި އެނގެނީ، ޖޫދީ ފަރުބަދަޔަކީ ޢިރާޤުގަ ވާ ތަނެއްކަން. އެހެންވީމަ، މީން ވެސް އަޅުގަނޑުމެންނަށް މި އެހެން ކަމަކަށް އެބަ ދަލީލު އެބަ ލިބޭ. އަޅުގަނޑުމެންގެ އިސްލާމީ އެކި އެކި ރަށްތަކާ ގުޅިފައިވާ މި ތާރީޚީ، ޙަޟާރީ އެކި އެކި މުހިއްމު ހާދިސާތަކާ ތަންތަން އެކުލެވިފައިވާ ރަށްރަށް އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެންދޭ، ޤައުމުތައް އެބަ ހާމަވެގެންދޭ. މިވެސް އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަ ދައްކާއިރުގަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. އަޅުގަނޑުމެންގެ މިކަހަލަ އަސަރުތައް މި ރައްކާތެރި ކުރެވެނީ އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ، އެކަންކަމާ މެދުގަ އަޅުގަނޑުމެންނަށް ވިސްނާލެވެނީ ވެސް ކިހާ ވަރަކަށްތޯ. މި އުސޫލުގެ މަތިން ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަހަލަ ނުކްތާއެކޭ މި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ. އާދެ، މި ދެންމެ އިބްރާހިމް ވިދާޅުވިހެން ހަގީގަތުގަ ޖޫދީ ފަރުބަދައިގަ މި ނޫޙުގެފާނު ނާކޮޅު މި ހަމަޖެހުމާ ގުޅިގެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަމުރު ކުރެއްވީ ބިންމައްޗަށް ފައިބާވަޑައިގަތުމަށް. އޭރު އެކަލޭގެފާނުގެ މި އަރިހުގައި އީމާންވެގެން ތިބި މީހުން މި ބިންމަތީގަ ތިބީ، އިތުރު އެއްވެސް މީހަކު ބިންމަތީގަ ނެތް. ދެން އަޅުގަނޑުމެން ބިމުގެ ހާލަތަށް ބަލާއިރު، ތާރީޚު ޢިލްމުވެރިން ބަޔާންކުރާ ގޮތުގަ ނުވަތަ މިހާރުގެ ޖިއޮލޮޖިސްޓުން ވިދާޅުވާ ގޮތުގަ ހަގީގަތުގަ ޠޫފާނުގެ ކުރިން ދުނިޔެ އޮތީ އެއްބައްރަކަށް. އެއަށްފަހު ޠޫފާނުގެ ފަހުން މިހާރު އަޅުގަނޑުމެން މި ފެންނަ ގޮތަށް މި ތަފާތު ކޮންޓިނެންޓްތަކަށް ދުނިޔެ ބެހިގެން މިދިޔައީ. ދެން އެފަހުގަ ނޫޙުގެފާނުގެ ތިން ދަރިކަލުން މި މޫސާ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ހަމަ މި ހިނގާދިޔަ ސުނާމީ ހާދިސާ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަށް މި ޒަމާނުގަ ހަމަ ވިސްނާލަން ވަރަށް ރަނގަޅު ނުކްތާއެއް. ސުނާމީ ހާދިސާއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ފެނުނީ އަންދަމާންގަ މި ހުރި ރަށްތައް، އެ ރަށްތައް އޮންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް ބަދަލުވެގެން ގޮއްސަ ވާތީވެ. އެހެންވީމަ، ދުނިޔެއަށް އަންނަ މިކަހަލަ ޠޫފާނާ ގުޅިގެން ދުނިޔެ ވަރަށް ބޮޑެތި ބަދަލުތައް އެބަ އާދޭ. އެހެންވީމަ، އެ ޒަމާނުގަ މި ނޫޙުގެފާނުގެ ޠޫފާނާ ގުޅިގެން ހަމަ އެފަދަ ކަންތައްތައް ހިނގުން އެއީ ހަމަ ޤުދުރަތީ ގޮތުން ވާނެ ކަންތައްތައް ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު މި ލޯމައްޗަށް ފެނި މިއޮތީ އެނގިފަ އިނގޭތޯ. އެހެންވީމަ މިކަންކަން ވެސް އަޅުގަނޑުމެން މިކަހަލަ ވަގުތެއްގަ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަމުރުފުޅާ އެއްގޮތްވާ ގޮތުން މަތިން މި ހިނގާ ކަންތައްތަކާ ގުޅިގެން އެކަލާނގެ ޤުދުރަތްތެރިކަމުގެ ތެރެއިން މިކަހަލަ ބަދަލުތައް ދުނިޔެ އަންނަ ގޮތް އެބަ މެދުވެރި ކުރައްވައި. އާދެ، ދެންމެ އަޅުގަނޑު މި ބުނިހެން މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނީ ދަރިފަސްކޮޅު އޭގެ ފަހުގަ މި ދެމެހެއްޓެވި ނޫޙުގެފާނުގެ ދަރިކޮޅު ތިން ދަރިކަލުން ކަމުގައިވާ ސާމް، ޔާފިޘް، ޙާމް މި ތިން ބޭކަލުންގެ ނުވަތަ މި ތިން ދަރިކަލުންގެ ފަރާތުން. އޭގެ ފަހުގަ ދެން އަނެއްކާވެސް ދުވަސްތައް ފާއިތުވަމުން ގޮސް މި ބިންމަތީގަ އަނެއްކާވެސް މި މާތް ﷲ ފިޔަވާ އެހެން ތަކެއްޗަށް އަޅުކަން ކުރެވެން ފެއްޓީ. އާދެ، ނޫޙުގެފާނުގެ ޠޫފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެސް ވަރަކަށް މަޑު ޖައްސާލާފަ އަޅުގަނޑު އެބަ ކުޑަ ވަގުތުކޮޅަކަށް ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭހެން. އެއީ މި ތާރީޚީ ހާދިސާތައް އަޅުގަނޑުމެން ހަނދާން ކުރަމުން މި ގެންދަނީ، އެއިން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމަށްޓަކާ. އެހެންވީމަ ޠޫފާނުގެ ވާހަކަ ދައްކާއިރު މިދަނޑިވަޅުގަ އަޅުގަނޑުމެން އެބަ މި ޢިބްރަތް ލިބިގަންނަން ޖެހޭ. އަދި އަޅުގަނޑުމެން ނަފްސު ހޭލައްވާލަން އެބަ ޖެހޭ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ އުއްމަތްތައް ހަލާކު ކުރައްވާފަ މި ވަނީ އެމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުންކަން ޤުރުއާނުގެ މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެކި އެކި ތަފާތު ޢަޒާބުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ އުއްމަތްތަކުގެ މީހުންނަށް ފޮނުއްވާ އެމީހުން ވަނީ ހަލާކު ކުރައްވާފަ. އެހެން ކޮންމެ ބަޔަކުވެސް އެބައެއްގެ ޢަމަލުތައް ގޯސް ވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް އެކަލާނގެ ކޯފާ ފޮނުއްވާނެކަން މި އެނގެނީ. އެހެންވީމަ މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ، ހަމައެކަނި އީމާންވުމޭ ބުނުމުން އަދި އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ނުކުރައްވާ ދޫކޮށް ނުލައްވާނެކަން ކީރިތި ޤުރުއާނުން ވެސް އެނގޭ. ﷲ ވަޙީ ކުރައްވާފަވޭ، ألف لام ميم، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. މި އާޔަތުގަ އަންގަވާފައިވަނީ، އިންސާނުން ހީކުރީހޭ އެބައިމީހުން އީމާންވެއްޖައީމޭ ބުނުމުން އެކަން އިމްތިޙާނު ކުރުމަކާ ނުލާ ތިމަން ﷲ އެމީހުން ދޫކޮށްލައްވާނެ ކަމަށް. އަދި ވަރަށް ގިނަ އާޔަތްތަކުގަ ﷲ އަންގަވާފަވޭ، އިންސާނުންނަށް މުޞީބާތްތަކާ، ދެރަ ގޮތްތަކާ، ހިތާމަތައް މެދުވެރި ކުރައްވަނީ، އެއީ ﷲ އާ ވީ ފަރާތަށް އެނބުރި އެމީހުން ރުޖޫޢަވުމަށްޓަކައި. وبلوناهم بالحسنات والسيئات لعلهم يرجعون. ރަނގަޅު ކަންތަކާ އަދި ދެރަ ގޮތްތައް ﷲ މެދުވެރި ކުރައްވައޭ، އެމީހުން ހެޔޮ ޢަމަލުތައް ކުރުމަށް ﷲ އާ ވީ ފަރާތަށް އެނބުރި ރުޖޫޢަވުމަށްޓަކާ. އެހެންވެ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތްތަކަކީ، ﷲ ހަނދުމަކުރުން އިތުރުކުރުމާ، އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ކުށްފާފަތަކަށް ތައުބާވުމާ، އަދި ހެޔޮ ޢަމަލުތައް ގިނަކުރުމާ، އަދި ﷲ ގެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމާ، އެކަލާނގެ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެންގެ ހިތަށް ތަޞައްވަރު ކުރުން. އެހެނީ އަޅުގަނޑުމެން ހިތަށްވެސް ނާރާ ކަހަލަ، އަޅުގަނޑުމެން ދުވަހަކުވެސް ޚިޔާލުވެސް ނުކުރާ ކަހަލަ ބޮޑު އިންސާނީ މުޞީބާތެއް ދެކުނު އިރުމަތީ އޭޝިޔާގެ އެތައް ގައުމަކަށް ވަރަށް ކުޑަ ހިނދުކޮޅެއް ތެރޭގަ ފެނިގެން އެދިޔައީ. އެހެންވީމަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. ނޫޙުގެފާނުގެ ޠޫފާން އެއީ މުޅި ދުނިޔެ ޣަރަޤުވެގެން ދިޔަ ޠޫފާނެއް. އެ ޠޫފާނުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވި ކާރިސާއާ ދޭތެރޭގަވެސް ވިސްނާލަން އެންމެ ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ވިސްނާލަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ މިފަދަ ކަންތައްތައް ﷲ މެދުވެރި ކުރައްވަނީ ބައެއްފަހަރަށް އިންސާނުންގެ ޢަމަލުތަކުގެ ސަބަބުން، އަނެއްބައިފަހަރަށް އިންސާނުންގެ އީމާންކަން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އެމީހުންނަކީ ތެދުވެރި މުއުމިނުންތޯ ނުވަތަ ހަމައެކަނި ދަޢުވާ އެއްތޯ އެމީހުން އެކުރަނީ. އަދި އަޅުތަކުންގެ ޢަމަލުތައް ރަނގަޅު ކުރުމަށް އެމީހުން ހޭލައްވާލުމަށް ﷲ ދެއްވާ ފުރުޞަތެއް ގޮތުގަވެސް މިފަދަ ކަންތައްތައް މެދުވެރި ކުރައްވާ. އެހެން މިދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ މެދު ވިސްނާލާ، ކުރިމަގުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިތުރަށް ރަނގަޅުކޮށް، ﷲ ގެ ރުހިވޮޑިގަތުން ހޯދުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި އަޅުގަނޑުމެން މައުޟޫޢާއި ކުރިއަށް ދިއުމުގެ ކުރީގަ މޫސާ އަންވަރު ވިދާޅުވި ވާހަކަޔަކާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އެއީ ނޫޙުގެފާނަށް ތިން ދަރިކަލުން ލިބިވަޑައިގެންނެވި ވާހަކަ. މި އެކަމާ ބެހޭގޮތުން އަބޫ ހުރައިރާގެ އަރިހުން ސަޢީދު ބިން މުސައްޔިބް ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއްގަ މިއޮންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ނޫޙުގެފާނަށް ތިން ދަރިކަލަކު ލިބިވަޑައިގެންނެވި. އެއީ ސާމަ، ޙާމަ، ޔާފިސަ. މި فولد لسام العرب وفارس والروم والخير فيهم. މިތާނގަ މި ބުނަނީ ޢަރަބިންނާ ފާރިސިންނާ ރޫމިންނާ މި ދަރިކޮޅު އައިސްގެން މިއޮންނަނީ ސާމުގެ ފަރާތުންނޭ. ދެން އޭގަ ބުނެފަ އޮވޭ الخير فيهم، ހުރިހާ ރަނގަޅު ކަމެއް މިވަނީ އެބައިމީހުންގެ ފަރާތުގައި ނޫނީ އެބައިމީހުން ކިބައިގަ. ދެން ليافث، މި ޔާފިސަށް މި ލިބުނު ކުދިންނަކީ يأجوج ومأجوج والترك والصقالية. މި މީސް މީހުންނަށް އެ ތުރުކީންނާ ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުންނަށް ولا خير فيهم. ދެން މި މީހުންގެ އެއްވެސް ހެޔޮކަމެއް ނެތޭ. ދެން لحام، މި ޙާމަށް ލިބުނު މީހުންގެ ތެރޭގަ މިވަނީ ޤިބްޠީންނާ، ބަރުބަރީންނާ، ސޫދާން މީހުންނާ، ދެން ސޫދާނީންނާ. ދެން މި މީހުންނާ ބެހޭގޮތުން އެއްވެސް އެއްޗެއް ނެތް މި ޙަދީޘުގަ ވާރިދުވެފަ. އެ މީހުންނަކީ ރަނގަޅު ބައެއް ކަމުގަވެސް އަދި ނުބައި ބައެއް ކަމުގަވެސް. މި ދެން މި މޫސާ އަންވަރު ވިދާޅުވި ވާހަކަޔާ ބެހޭގޮތުން އަޅުގަނޑު މި ޙަދީޘް ފެނިފަ އޮތީމަ މި ވާހަކަ މި ދަންނަވާލީ. އަޅުގަނޑު ހިތަށް އަރަނީ ޖަމީލު، ތި ޙަދީޘް ކިޔަމުން ދިޔައިރު އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލެވުނު ތަންކޮޅެއް އެބައޮވޭ. އެއީ ތުރުކީންނާ އަދިވެސް ކޮންމެސް އެހެން ބައެއްގަ އެމީހުންގެ ނުބައިކަމުގެ ވާހަކަ އައިސް އޮތީމަ، ތި ޙަދީޘަކީ ކިހާވަރެއްގެ ޙަދީޘެއްތޯ އަޅުގަނޑު ބަލާލަން ޖެހޭ. އާދެ، މި ޙަދީޘުގަ އަނެއްހެން މި ފޮތުގަ އިނގޭތޯ، މި ރާވީގެ ނެތް ބުނެފަ މީ ކޮން ފޮތެއްގެ ރިވާޔަތްކޮށްފަ އޮތް ޙަދީޘެއް ކަމަށް. ބުނެފައި. އެހެންވީމަ އަޅުގަނޑަކަށް ހަމަ ކަނޑައެޅިގެން ދަންނަވާކަށް ނުކެރޭނެ މި ޙަދީޘަކީ ޞަޙީޙު ޙަދީޘެކޭ. އެއީ އެއްވެސް އެއްޗެއް ރަނގަޅަށް ބަލާނުލާ ބުނުމަކީ އެއީ ފަހަރެއްގަ ގޯސް ކަމަކަށް ވެދާނެ. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް އެނގޭ ދެއްތޯ މިހާރު އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތަށްޓަކާ ތުރުކީންގެ ދައުރާ އެމީހުން ކޮށްފައިވާ ބޮޑު ޚިދުމަތްތަކާ އަދި އެމީހުންގެ އަތުގަ އަޅުގަނޑުމެންގެ އިސްލާމީ އާސާރީ ތަރިކަތަކާ އެއްޗެހި ރައްކާތެރި ކުރެވިފައިވާ މިންވަރާ އިސްލާމް ދީނުގެ ހިމާޔަތުގަ އެމީހުން ކޮށްފައިވާ ވަރަށް ގިނަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން މި ފުރުސަތުގަ ހަނދާން ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ކަހަލަ ނުކުތާއެއްގަ އަޅުގަނޑު ހީވަނީ ދެއްތޯ އަޒީޒް؟ އަސްލު ހަގީގަތުގަ ޖާލު މި ޖަމީލު އެ ޙަދީޘުގެ މަޤްޞަދަކީ އަސްލު މީގެ ޙަދީޘްތައް އަޅުގަނޑުމެންނަށް ހަމަ ފެނުމާ އެކުގަ އަޅުގަނޑުމެން އެބަ ކިޔަމު. އެހެންވީމަ، މިހެން އަދި ޙަދީޘެއް އައި ކަމުގަ ވިޔަސް، ޙަދީޘެކޭ ކިޔާ މީހަކު ލިޔެފަ އޮތް ކަމުގަ ވިޔަސް، އެއްޗިއްސަކީ އެޔަށް ބަލާ ތަޙްޤީޤު ކުރަން ޖެހޭނެ އެއްޗިއްސެއް. އެ މަޤްޞަދު އަސްލު ޖަމީލުގެވެސް އަދި އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ މި ހިމަނާލުމުގެ ބޭނުމަކީވެސް. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑު މި ބައެއް ފަހަރަށް މިހެން ދިމާވާ ކަންތައްތަކާ ގުޅިގެން އެކަހަލަ ވާހަކަ ދެކެވި، އެ ވާހަކަ ބޮޑުވެ، އެހެން ނޫންތޯ؟ އެހެން ވަރަށް އެއީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އޭގެ ޚުރާފާތުގެ ވަރަށް ގިނަ ވާހަކަތައް، މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ނޫޙުގެފާނުގެ ނާކޮޅާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން މިދަނީ. ތޫފާނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ދަނީ. އޭގަވެސް އަޅުގަނޑުމެންނަށް ކިހާ ވާހަކަތަކެއް އިވިގެން މިދަނީ. މިހާރު އޭގެ ތެރެއިން އެއް ވާހަކަޔަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރުކޮށް ދައްކާ ވާހަކައެއް އެއީ، ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން، ނޫޙުގެފާނު ނާކޮޅެއް ތައްޔާރު ކުރެއްވީމަ، ނުވަތަ މި ﷲ ގެ އަމުރުފުޅަށް ނާކޮޅެއް ތައްޔާރު ކުރެއްވީމަ، އެ ޤައުމުގެ މީހުން ނޫޙުގެފާނަށް އެ މަލާމާތާ ފުރައްސާރަ ކުރުމުގެ ގޮތުން ނުވަތަ ނިކަމެތިކޮށް ހިތުމުގެ ގޮތުން އެންމެން ޤަޟާ ޙާޖާ ކުރަން ފެށީ އެ ނަވަށް. މިއަކީ އަސްލުގަ ހަގީގަތުގެ ވެސް އަސްލެއްގެ މައްޗަށް ބިނާވެގެން ދެކެވިފަ ހުރި ވާހަކައެއް ނޫން ކަންނޭނގެ. މި ކަހަލަ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ހަގީގަތުގަ ތަޙްޤީޤު ކޮށްފަ ނޫނީ، ބަލާފަ ނޫނީ، އެ ކަހަލަ ވާހަކަތައް ދައްކާކަށް ނުވާނެ. މި ހަގީގަތުގަ ދެންމެއަކު މި ޖަމީލު ވިދާޅުވި ޙަދީޘެއް އެބަ ޠަބަރީ ރިވާ ކުރައްވާފަ އިނގޭތޯ، ތާރީޚު ޠަބަރީގަ. އެހެނަސް އެ ޙަދީޘުގަ ނެތް މި ولا خير فيهم އައިސްފައެއް. އެހެން އައިސްއެއް ނެތް. އާދެ. މި އަޅުގަނޑު ދެންނެވީ މި ޠަބަރީގެ ރިވާޔަތެއް ގެންނުން. އިނގޭތޯ، ޠަބަރީގެ ރިވާޔަތުގަ ނެތް އެ މުސާންވަރީ ވިދާޅުވި ގޮތަށް އެ ولا خير فيهم. އެހެންނަމަވެސް والخير فيهم. ދެން އަނެއް މިއޮތީ ولا خير فيهم. އެހެންނަމަވެސް ދެން އޮތް މި ދެންމެ އަޅުގަނޑު މި ދެންނެވި ރިވާޔަތުގަ އެބައޮތް ولا خير فيهم. އެކަމަކު މި ޙަދީޘް ރިވާ ކުރެއްވީ ކޮން ފޮތެއްގެ ކޮން ބޭކަލެއް ކަމުގައި ނެތް ލިޔުއްވާފަ މި ފޮތުގަ. އެހެންވީމަ، ޖަމީލު ވެސް ތި ދަންނަވާލަން ތި އުޅުއްވަނީ، އަޅުގަނޑުމެން މި ކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑު އިވެމުންދާ އިރުގަ، މި ކަހަލަ އެތައް ރިވާޔަތްތަކެއް އަޅުގަނޑުމެން ފެންނާނެ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ގޮތަކީ އެ އެއްޗިއްސަށް މި ފާޑެއް ނުކިޔާ. ރިވާޔަތްތައް ތަފާތުވެގެން އައިސް މި ހުރީ މި ތާރީޚީ ގޮތުން ބަލާއިރު ކިހިނެއް ވެގެންތޯ؟ މި ރިވާޔަތްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކަމުގަ ވަންޏާ ހަގީގަތުގަ ވަރަށް ފުޅާ ދާއިރާގެ ވާހަކަ ދެއްކިދާނެ. އިނގޭތޯ؟ އެއީ މިހާރު ޙަދީޘް އަސްލު އަޅުގަނޑުމެންނަށް ހަމަޔަށް ވާރިދުވެފަ ހުރިއިރުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވަރުގެވަޑައިގަންނަވުމާ ގުޅިގެން ނޫނީ އޭގެ ފަހުން އިސްލާމް ދީނަށް އަލަށް ވަން މީހުން އެބަހުރި އެމީހުންގެ އެކިއެކި ބޭނުންތަކަށްޓަކާ ވަރަށް ގިނަ ޙަދީޘްތަކާ ވަރަށް ގިނަ ރިވާޔަތްތައް ހަދާފަ. ދެން ދެންމެ މިހާރު މިސާލަކަށް އަޅުގަނޑު މި ދެންނެވި ވާހަކަ އިނގޭތޯ، މީ ފަހަރެއްގަ ރަނގަޅު ވާހަކައެއް ކަމުން ވެސް އެކަށީގެންވޭ، އެކަމަށް ނުބައި ގޯސް ވާހަކައެއް ވެސް އެކަށީގެންވޭ. އެހެންނަމަވެސް މިކަންތައް މި ކުރި ބައެއް ނޫނީ މިގޮތަށް މި ކަންތައްތައް ކުރި މީހުން ވާގޮތަކީ މީހުންގެ މެދުގަ ހިތްހަމަޖެއްސުމަށާ އަދި އެއްބަޔަކު އަނެއްބަޔަކު މިސާލަކަށް އެމީހުން ބޭނުން މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ މިފަދަ ވަރަށް ގިނަ ގޮތްގޮތަށް އެބަހުރި އިނގޭތޯ ޙަދީޘްތައް ހަދާފަ. ދެން އަޅުގަނޑުމެން މި ޙަދީޘާ ބެހޭ ފޮތްތައް ބަލާލީމަ ވަރަށް ގިނަ އެކަހަލަ ކަންތައްތައް އޮޅުން ފިލައިގެން އެބަދޭ. ހަގީގަތުގަ ގިނަ މީހުންގެ އެމީހުން އަމިއްލަ މަޤްޞަދަށްޓަކާ، މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ބައެއް މީހުން މިކަހަލަ ކަންތައްތައް. އެކަމަކު ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ޞައްޙަ ޙަދީޘްތައް، މިސާލަކަށް ބުޚާރީ، މުސްލިމް، މިފަދަ ޙަދީޘްތަކަކީ އެކަހަލަ އެއްވެސް މަޤްޞަދެއް އޮވެގެން ހަދާފަ ހުރި ޙަދީޘްތަކެއް ނޫން. އެއީ ﷲ އިރާދަ ކުރެއްވީތީވެ، ﷲ ގެ މި ބެއްލެވުމުގެ ދަށުން މި ދެންނެވި މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަފަނީ، إنا نحن نزلنا الذكر وإنا له لحافظون. އެގޮތަށް ޙިފާޒަތް ކުރެވޭ ދީނުގެ އަސްލު އުޞޫލުތައް މިހިރީ ޙިފާޒަތް ކުރެވިފަ. އެއްވެސް މީހަކަށް އެކަން ނުކުޅެވޭނެ. އެހެންނަމަވެސް އެއާ ޚިލާފަށް ބައެއް ކަންތައްތައް އެބަހުރި ބައެއް މީހުން ކުޅެފަ. އެކަމަށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ވަނީ އެކަންތައްތައް ހޯދާ އަޅުގަނޑުމެންނަށް އަންގާދީފަ. މިވެނި ކަމެއް އޮތީ މިވެނި ގޮތަކަށޭ، އެވެނި ކަމެއް އޮތީ އެވެނި ގޮތަކަށޭ. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭ މިހާރު މި ވަރަށް އޮޅުވާ ނުލެވޭނެ މިހާރު އަޅުގަނޑުމެންނަށް އެ ލިބިފަ ހުރި މަޢުލޫމާތުގެ އަލީގަ. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފޮތް ލިޔުއްވި ނުވަތަ މިފަދަ ދީނީ ވާހަކަތައް ފެތުރުއްވި ބައެއް ޢިލްމުވެރިންގެ މި އެފަދަ ބެއްލެވުންތައް އޭރުގެ މި ހާލަތު ތަންދޭ ގޮތުން އެކަންކަން ކުރެއްވެން ނެތީ ދެއްތޯ؟ އެހެން ވެދާނެތޯ އެހެން؟ މިހާރު ތިކަމުގަ އަސްލު އަޅުގަނޑަށް ހީވަނީ މިހާރު އެހެނެއް ނޫން ކަންނޭނގެ. މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރެއަށް ވަރަށް ގިނަ ފޮތްތައް، އަޅުގަނޑުމެންނޭ މިދަންނަވަނީ އަޅުގަނޑުމެން ދިވެހި ބަހަށް އެބަހުރި ވަރަށް ގިނަ ފޮތް ތަރުޖަމާ ކުރެވިފަ. ތަރުޖަމާ ކުރާ ކަމަށް ވަނީވިއްޔާ ވާނެ ގޮތަކީ ފޮތެއް ތަރުޖަމާ ކުރެވޭ ކަމަށް ވަނީ. ނުވަތަ ފޮތަކުން އެއްޗެއް ނަގާ ކަމަށް ވަނީ ފޮތެއް އެ ނެގޭނީ އޭގެ އޮތްގޮތަށްތާ ދެއްތޯ؟ މިހާރު އެ ފޮތެއް އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ފޮތް ލިޔުއްވި ބޭފުޅުން އެބަ ހުރި ހަމަ އިޝާރާތް ކުރައްވާ ނުވަތަ މަރްޖިޢު ދައްކަވާ މީނި މަރްޖިޢަކުން މީނި ތަނަކުން ނަގާފަ އޮތް އެއްޗެކޭ. އެހެންވީމަ އެއިން ވެސް އެ ބޭފުޅުންގެ ޒިންމާ އަސްލު ބަރީވީ. އެއީ މިހާރު މީހަކު ރިވާކޮށްފަ އޮތް އެއްޗެއް ނުވަތަ މީހަކު ބަޔާންކޮށްފަ އޮތް އެއްޗެއް އެ ބޭފުޅަކު އެ ބަޔާން ކުރެއްވީ. ދެން މިއާ އެކުގަ އަޅުގަނޑުމެން އަސްލު ފާހަގަކޮށްލަން ޖެހޭ، ހަނދާނަށް ގެންނަން ޖެހޭ، މި ތާރީހީ ވާހަކަތަކަކީ ވަރަށް ގިނައިން އޭގަ ޞައްޙަ ނޫން ވާހަކަތައް އެކުލެވޭ. އެ ހަގީގަތުގަ އެ ވާގޮތަކީ އެ މިހާރު މިސާލަކަށް ނޫޙުގެފާނުގެ ވާހަކަޔާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެންގެވި އެއްޗެއް ފިޔަވާ ދެން އިތުރު އެއްޗެހި މި ހުންނަނީ ކޮންމެވެސް ގޮތަކުން ކޮންމެވެސް ދިމާލަކުން އިސްރާއީލީ ރިވާޔަތްތަކަކުން އައިއްސަ އެ ޒަމާނުގަ އުޅުނު މީހުންގެ ފުށުން ނަޤުލުވެގެން. މިހެން އަންނަ އެއްޗިއްސާ ބެހޭގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނޭ ދޮގުވެސް ނުކުރާށޭ، ތެދުވެސް ނުކުރާށޭ. އެހެންވީމަ މި ގޮތަށް މި އޮތީ އިސްލާމީ، ދެންމެ ޖަމީލުވެސް އެ ވިދާޅުވިހެން އިސްލާމް ދީނުގެ އަސްލު އުސޫލަކާ މެދުގަ އެއްވެސް އިސްލާމަކު، އެއްވެސް މުސްލިމަކު ޚިލާފެއް ނޯންނާނެ. ދެން ހަމަ އެގޮތަށް ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް ފެނޭ ހަގީގަތުގަ މި ތާރީޚީ ވާހަކަތަކުގަ ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ ރިވާޔަތްތައް ހުންނާނެ. އޭގެ ބޭނުމަކީ ހަގީގަތުގަ މި ހުރިހާ ރިވާޔަތެއް އަޅުގަނޑުމެން އަޑުއަހާލާފަ އޭގެ ޞައްޙަ ރިވާޔަތް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުން ވެސް ދެނެގަތުން. އެހެންވީމަ މި މުޖްތަމަޢު ބައްޓަން ކުރުމުގަ މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ލިބޭ އިރު، އޭގެ އެންމެ ރަނގަޅު އެއްޗަކީ ކޮބައިކަން ވެސް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުން ވިސްނާ ދެނެގަތުމުގެ ގޮތްތައް މިކަހަލަ ރިވާޔަތެއް މި ރިވާކުރާ ރާވީން ގެނެސްދީފަ މި ހުންނަނީ. އެހެންވީމަ، އެ ފޮތް ލިޔުއްވި ލިޔުންތެރިޔާ އެކަން ނޭނގި ނޫން ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވެނީ. އެކަހަލަ ތަފާތު ރިވާޔަތެއް ގެނެސް ދެއްވާފަ އެ ލިޔުންތެރިޔަކު އަޅުގަނޑުމެންނަށް ހާމަކޮށްދޭނެ އަބަދުވެސް މީގެ އެންމެ ރަނގަޅު ގޮތަކީ މިވެނި ގޮތެކޭ. އެހެންވީމަ، އެކަހަލަ އުސޫލަކުންނޭ އަޅުގަނޑު ހީވަނީ އެ ވާހަކަތައް އެ ފޮތުގަ ބަޔާން ކުރެވި. އެހެންވީމަ އެއީ އެއްގޮތަކަށް އެ ޢިލްމުވެރިޔާގެ ނުކުޅެދުންތެރިކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އެކަހަލަ ވަރަށް ގިނަ ރިވާޔަތްތައް ފެނޭ. އިނގޭތޯ؟ ދެން ހަގީގަތުގަ އަދި މި ތުރުކީންގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ހިތަށް އަރާލި ތަންކޮޅެއް އިތުރަށް އެމީހުންގެ ވާހަކަ ދައްކާލުން ކިހިނެއްތޯ ވާނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ތުރުކީ ދައުލަތަށް ބަލާލާއިރު މި އުސްމާނީ ދައުލަތް އުފެދިގެން މިއައީ އެމީހުންގެ ފަރާތުން. އަދި ކީރިތި ރަސޫލާ އެ ލަޝްކަރަށް ޤުސްޠަންޠީނިއްޔާ ފަތަޙަކޮށްފި ލަޝްކަރަކީ އެންމެ ރަނގަޅު، އެންމެ ހެޔޮ ލަޝްކަރު ކަމުގަ ބަޔާންކުރައްވާފައި އެބައި. އެހެންކަމުން އަޅުގަނޑުމެން ބަލާލާއިރު ހަގީގަތުގަ އުސްމާނީ ދައުލަތުގެ ދުވަސްވަރުގަ މުޙައްމަދުލް ފާތިޙް ޤުސްޠަންޠީނިއްޔާ ފަތަޙަ ކުރެއްވި. އެކަލޭފާނަކީ އުސްމާނީ ދައުލަތުގެ ޚަލީފާއިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އެހެންކަމުން މިއިން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އިސްލާމީ އުއްމަތަށް މި އުސްމާނީ ދައުލަތުގެ ފަރާތުން ނުވަތަ ތުރުކީންގެ ފަރާތުން ލިބިފައިވާ މަތިވެރިކަން އަދި ލިބިފައިވާ ކުރިއެރުމާ ތަރައްގީ. ދެން ޖަމީލުގެ ވާހަކަ އަޅުގަނޑު ވެސް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވޭ. ހަގީގަތުގަ މި ބުޚާރީ މުސްލިމުގެ ވާހަކަ ދެންމެ ޖަމީލު ވިދާޅުވެއްޖެ. މިހާރު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކީރިތި ޤުރުއާނަށް ފަހު މި ބިންމަތީގަވާ އެންމެ ޞައްޙަކަން ބޮޑު ފޮތަކީ ބުޚާރީއާ މުސްލިމް. އިއްތިފާޤުން ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ނުވަތަ އެދެބޭކަލުންގެ ދެފޮތް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުޞަތަކަށް އެދެމުން. އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ. ވައްސަލާމް ޢަލައިކުމް.